안녕하십니까. 어제는 저 간단하게 식당에서 특별하게 삼겹살 파티를 했는데 어제 혹시 삼겹살이나 술 좀 많이 드셔갖고 오늘 작업에 좀 지장이 있는 분 계십니까? 그렇습니다. 네. 자, 그러면 오늘 작업 내용에 대해서 설명드립니다. 오늘 작업 내용은 늘 해왔듯이 오늘도 배당 작업이고 내부 난간에서 작업하는 작업입니다. 어제 작업했던 그 순서대로 성주원 씨하고 최목순하고 최초가 씨 세 분은 내부 까치발에 난간 발판을 안전하게 그 작업할 때는 그 안전거리 측면에서 오늘 작업 김훈 씨 오늘 작업에 대해서 좀 미비한 점이 있으면 미비한 점이 많이 있는데 이제 하면서 작업하면서 그 좀 교인들이 인식하면서 그 작업 구간에 좀 미묘한 게 있으면 좀 채워가면서 작업해줬으면 그렇게 생각합니다. 우리 작업의 그 원포인트는 안전이 일단 제일 우선이기 때문에 저 안전 우리 체결하고 이동 통로에 자리가 없게끔 해서 수습하고 그런 일을 하도록 합니다. 자, 관리자분 오늘 할 말씀 관장님께서 너무 많은 말씀을 잘해주셔서 딱히 말씀드릴 것 같고, 오늘도 낮 기온이 30도까지 올라가는 굉장히 더운 날씨가 될 것 같아요. 그래서 트라크 상부에 보면 파라솔도 있겠지만 그 파라솔 배는 모르잖아요. 배는 않다고 봅니다. 그래서 배는 모르는 슈박스 되고 개인적으로 몸 관리는 저희가 해드릴 수 있는 부분이 없기 때문에 부인들이 알아서 스스로 좀 몸에 이상이 있으니까 스스로 좀 어지러움을 느낀다. 찾아 생각해서 하시고, 자, 우리 지금 작업 내용에서 제일 중요한 거는 일단 이게 다른 데보다 좀 고도 작업이다. 항상 안전이 최고 저희다라는 생각을 하고, 오늘의 목표는 수락주의 조화를 가지고 준비. 수락주의 조화. 수락주의 조화. 수락주의 조화. 수락주의 조화.